హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు శనగపప్పుతో కట్టుచారు ఎలా చేయాలో వీడియోలో చూద్దామండి. ఈ చారు టేస్ట్ మాత్రం మాటల్లో చెప్పలేము, అంత టేస్టీగా సూపర్గా ఉంటుందండి. లేట్ చేయకుండా వీడియోలోకి వెళ్ళి చూసేద్దాము. ఇక్కడ నేను ఒక కప్పు శనగపప్పు తీసుకొని ఇలా ముందుగా నానబెట్టుకున్నానండి. పప్పును ఒక 10-15 నిమిషాలు ముందుగా నానబెట్టుకోవడం వలన ఇది త్వరగా ఉడుకుతుంది. ఇప్పుడు దీన్ని కుక్కర్లో వేసుకొని ఒక 2 గ్లాసుల నీళ్లు పోసి మూత పెట్టి ఉడికించుకోవాలండి. పప్పు మెత్తగా ఉడికితే సరిపోతుంది. చూడండి, ఈ విధంగా ఉడికితే సరిపోతుందండి. ఇప్పుడు ఈ పప్పులో ఉన్న ఎక్స్ట్రా నీళ్ళని సపరేట్ చేసుకుందాము. మనకు కావాల్సింది ఈ ఎక్స్ట్రా వాటరే కదండి. ఇప్పుడు దీంట్లో కాస్త చింతపండు వేసుకోవాలి. ఇది పులుపు కోసం వేసుకోవాలండి. చింతపండు పులుపుతోనే చారు టేస్ట్ మరింత బాగుంటుంది. చింతపండు బాగా నానిన తర్వాత ఇలా పిప్పి తీసి పక్కన పడేసుకోవాలి. అందులోనే కాస్త పూర్ణం వేసుకోవాలండి. నేను శనగపప్పును ఉడకబెట్టాను కదా, కొద్దిగా పప్పు తీసుకొని అందులో కాస్త బెల్లం వేసి ఇలా మెత్తగా మిక్సీ పట్టాను. ఈ పూర్ణం వేసి ఇది అంతా బాగా కలిసేలా కలుపుకోవాలండి. మీరు పూర్ణానికి బదులుగా బెల్లం కూడా వేసుకోవచ్చు. చారు ఎలా చేసినా కూడా టేస్ట్ బాగానే ఉంటుంది. ఇప్పుడు స్టవ్ పైన గిన్నె పెట్టి సరిపడా ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడయ్యాక ఆవాలు, జీలకర్ర, శనగపప్పు వేసి ఫ్రై చేసుకోవాలి. ఇవి కాస్త ఫ్రై అయిన తర్వాత సన్నగా కట్ చేసిన ఉల్లిపాయ, కట్ చేసిన ఒక 6-7 పచ్చిమిర్చి వేసి ఫ్రై చేసుకోవాలండి. ఇవి బాగా ఫ్రై అవ్వాలి. ఈ విధంగా ఫ్రై అయిన తర్వాత కరివేపాకు, పసుపు, అల్లం పేస్ట్ వేసి ఫ్రై చేసుకోవాలి. ఇది పచ్చివాసన పోయే వరకు ఫ్రై చేసుకోవాలండి. ఇప్పుడు చారు వేసుకొని కలుపుకోవాలి. అలాగే రుచికి సరిపడా ఉప్పు వేసుకోవాలి. సన్నగా కట్ చేసిన కొత్తిమీర వేసి మూత పెట్టి చారును బాగా మరగనివ్వాలండి. చూడండి, ఈ విధంగా మరిగితే సరిపోతుంది చారు. ఇలా మరిగిన తర్వాత ఒకసారి కలుపుకొని స్టవ్ ఆఫ్ చేసుకోవాలి. అంతే అండి, ఎంతో టేస్టీగా సూపర్గా ఉండే శనగపప్పు కట్టుచారు రెడీ అయింది. ఇది అన్నంలోకి చాలా అంటే చాలా బాగుంటుంది. అసలు మనం అన్నంతో పాటు తినాల్సిన అవసరం లేదండి. ఇలా గ్లాసులో పోసుకొని కూడా డైరెక్ట్గా తాగేస్తారు. అంత టేస్టీగా సూపర్గా ఉంటుంది. మీకు తప్పకుండా నచ్చుతుందండి. ఒక్కసారి మీరు కూడా ఈ విధంగా ట్రై చేయండి. అలాగే ఈ వీడియో నచ్చితే మీరు లైక్ చేసి షేర్ చేయండి. మరిన్ని వీడియోల కోసానికి సబ్స్క్రైబ్ చేసుకోండి. వీడియో చూసినందుకు థ్యాంక్ యూ.